หลายๆ ครับผม อู้ ปลาค่อใหญ่ครับ ปลาค่อใหญ่ ปลาค่อใหญ่ครับผม ปลาค่อใหญ่ ปลาค่อใหญ่ โอ้ย น้ำปานทะเล เดี๋ยวไปนู่นนี่ทุกอย่างมันมีเอ็ดเอ็ด พี่น้องเอ้ย มันไปเฮ็ดกินจักเทื่อเดียว พู้นล่ะ เอาไปเฮ็ดกิน เฮ็ดปลาแดกปลาไหนพี่น้อง แจกไปโลด น้ำออกท่อครับ ออกท่อไหลบุนๆ อยู่ แต่ไม่เฮ็ดดีเอาอยู่หรอก นี่ครับ แท้ก็หกปานหยัง หก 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 บ่ได้มาจักเทื่อ ระดับน้ำอยู่สาครับผม นี่ครับ เขาเฮาก็ได้เขาหว่าน นี่หว่านเขาหนาปึ๊ดเลย น้ำสาครับ น้ำไฮ่นาล้นใส่กันแล้วครับผม ลึกกว่าหัวเลยครับ ลึกกว่าหัว โอ้ ยามปลา ยามปลา หาโกกนะ นี่เทิงมันต้องลงไปลุ่ม หอด จับ จับ อุ้ย เหี่ยเบิด น้ำมันแห้ง มันดันทาง ไป เอาขึ้นไป เอาขึ้นไป โอ้โห หอดกะปูครับผม หอดกะปู ปลาครับ หลายๆ ครับผม อู้ ปลาค่อใหญ่ครับ ปลาค่อใหญ่ ปลาค่อใหญ่ครับผม ปลาค่อใหญ่ ปลาค่อใหญ่ ยามปลา ยามปลา หาโกก โอ้ย เบิ่งแน่ได้หลายครับพี่น้องเอ้ย เอาปลาครับ เนี่ย ปลาค่อกะมี ปลาค่อใหญ่ ต้มจะพะอีแงง นี่ครับ อันนี้ถุงหนึ่งก็ได้นี่ มีแต่ปลาเข็งน้อยนี่ก็ได้ ปลาเข็งน้อยหลายครับปีนี้ เข็งน้อยหลาย เข็งน้อยหลาย โอ้ ก็งามๆ เด้อล่ะ บรรยากาศฝนตกครับผม คือสิแม่นเบิดมื้อละคือมื้อนี้ ครับผม ในบรรยากาศครับ น้ำก็หลายครับ นะ เมือครับพี่น้อง เมือ